I should try to stay out of sight. 잡는다. 다 해놨어요. 홍지님 이거 잡는 거 많이 보셨나보다. 왕김님이 빨리 애기들 불러와라. 자, 빨리 애기들 불러와라. 엄마야. 어제보다 클이 확실히 좀 잘 터지. 어제가 아니라 능력치 찍으니까 클이 좀 잘 터지는 것 같다. 확실히. 애기들 잡자. 애기들 잡자. 피하고 피하고 피하고. 이게 뭐야. 피하고 기술. 오케이, 2명 동시 커트. 아직 살았어. 침착해. 침착해. 아직 괜찮아. 피했어. 일로와. 오케이, 한 명 커트. 또 피했어. 아씨. 침착해. 피해. 제 애기 한 마리만 컷하면 돼. 근데 애기가 계속 나와요. 문제는 한 마리는 그냥 남겨놓을까? 남겨놓는 것도 괜찮겠다. 제가 있으면 혹시 더 안 부르나? 튀어. 피하고. 넌 죽었다. 오케이, 애기 다 죽였고. 오케이, 반피 깎았어. 나 어제보다 훨씬 잘해. 이거 봐, 또 애기 부르러 가잖아. 아씨. 저기 온다. 네 마리 떼거지로 온다. 타이밍 맞춰서. 개씨 또 실패. 씨. 피했다. 아이고야. 아이고. 이거 바로 깨는 거 아니야? 겨우 피했다. 제가 왜 이렇게 도망가냐 하시겠지만, 아이씨, 이게 한 번만 멈추면. 이게 계속 지나가 버려. 이렇게 피해야 돼. 오케이, 잘한다. 어제보다 훨씬 잘한다. 어제는 너무 졸렸는데도. 다 피하지. 엄마는 뭐 다 피하지. 나 이거 잡겠는데? 전투지역 이탈하면 안돼. 또 부르는데 애기?
애기가 또 나왔는데 리필 됐는데 또? 아 진짜 어제보다 훨씬 잘하는데 죽을 뻔했죠. 뒤져라 뒤져라. 오케이 제가 지금 채팅창을 아예 못 보고 있어가지고요 혹시 죄송합니다. 피하고 오케이 뒤져라. 딜 만 떴고 잡겠는데 나 진짜 잡겠는데 미쳤는데. 어제 이만큼 온 적이 거의 없었는데 아 애기들 또 왔나봐. 저기 4마리 또 왔어. 오 확실히 나 지금 정신이 좀 맑은 상태여갖고 어제보다 훨씬 잘 피한다. 집중. 이거 나 금방 피하고 또 피하고 죽어라. 깨겠다. 근데 나 진짜 잠깐만 방심하지마. 이거 한 큐에 죽는다. 오 진짜 깨겠다. 미쳤다. 나 왜 이렇게 잘하냐. 잠깐만요. 우와 왜 이렇게 잘하냐. 이걸 왜 어제 2시간 반이나 했냐. 그냥 멧돼지. 넌 끝났다 이 자식아. 잡았다. 세상에 뭐야. 왜 이렇게 금방 잡어. 미친거 아니야? 아니 세상에? 너 뭐야 살아남아가지고 혼자 뭐하는 거야. 엄마의 복수를 어떻게 애기가 해보겠다는 거니? 피하고 들어가시고. 오케이. 어제 내가 조금만 더 하면 깨는 거였잖아. 내가 이걸 그렇게 힘들게. 칼리돈의 멧돼지를 잡았습니다. 기쁘다. 주변에 멧돼지 시체가 겁나 널렸구만. 돼지 농장도 아니고.